코끼리의 출산이 시작됩니다. 가랑비가 내리는 아프리카 초원에서 가장 큰 육상동물인 아프리카 코끼리의 출산 장면이 카메라에 담겼습니다. 고통 때문에 코를 머리 위로 올리며 신음하는 어미 코끼리 몸에서 새로운 생명이 세상 밖으로 모습을 드러냅니다. 자기 몸을 가늘 새도 없이 어미 코끼리는 갓 태어난 자신의 새끼에게 다가가 무탈한지 살펴봅니다. 그러자 기다렸다는 듯이 무리의 일원들이 일제히 출산한 코끼리에게 축하하며 다가가서 혹시 모를 위험으로부터 아기 코끼리를 애워싸며 보호하기 시작합니다. 새끼 코끼리는 참 든든하겠네요.